มาชมเมนูตอนเย็นพี่น้อง เป็นตาแซ่บบ่พี่น้อง เป็นตาแซ่บบ่ แล้วทำมากินนำกันพี่น้อง นี่ครับ อ่อมไก่สูตรเคปสุพีแม่บ้านพญซีนะครับ เป็นตาแซ่บบ่ อ่อมไก่พี่น้อง หอมบ่ หอมขึ้นมาฮอด โอ้ย พี่น้องเอ้ย ไปครับ ไปกินกับพญซี มาพี่น้อง กินข้าวนำกันครับ อ่อมไก่ โอ้ย หม้อเบ้อเร่อเทิ่มเลยตักมานี่ครับ อ่อมไก่ใส่ผักอะแนด ใส่สารพัดสารเพพี่น้องเอ้ย ทอดเนื้อ น้ำปลาแดก ข้าวเหนียวน่ารักน่ารัก นี่ไม่กินเพราะอะไรหรอกพี่ ผมเหม็นอะไรนะ ผมไม่ชอบ เอา มาพี่น้องมาครับ มา จ้ำน้ำปลาร้ากัน อ่อมไก่สูตรแม่บ้าน เนื้อทอด กินอยู่ในงานที่เขาพี่น้องเอ้ย พี่น้องเอ้ย อ่อมไก่ ครับ เอ๊ะเลยพี่น้องเอ้ย น้ำปลาร้า ลองกินข้าวหยังเนาะครับ เนาะ กินข้าวแล้วได้ปาดนี่จ้อยอยู่ข้าง อันนี้โทษด้วยสลัด ยังก็ เป็นยัง บ่ได้หลักเลยล่ะ อ่อมน่องไก่ ขาไก่น่องไก่พี่น้อง ใส่ต้นหอมผักชีลาวเฮา นี่นะครับ ที่มีร้านอาหาร คักจวด พี่น้องเอ้ย มึงเข้าออกกี่โมง คนข้างในมันรู้อ่ะ ถ้ามักคลิปนี้ อย่าลืมนะพี่น้องเด้อ ฝากไลค์ กระดิ่งให้พี่น้องซีนำไปเลยครับเด้อ โอ้ เมนูมื้อนี้อ่อมไก่พี่น้องเอ้ย เป็นหม้อเลยพี่น้อง โอ้ แซ่บหลายพี่น้องเอ้ย อย่าลืมจ้ำน้ำปลาร้านะพี่น้อง ครับ ทอดเนื้อพี่น้อง กินทำมีอะไรพี่น้องเด้อ ฝากถึงน้ำซอส แซ่บอีหลีเลยพี่น้องเอ้ย ทาโวก็ไม่ได้ทาหรอก บ่มีเงินแล้ว แซ่บหลายพี่น้อง ครับ คลิปกินอ่อมไก่ทอดเนื้อ จ้ำน้ำปลาร้า ผัก จังซี่เลยพี่น้องนะครับเด้อ อย่าลืมฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้พ่อใหญ่ซีนำเด้อครับเด้อ เพื่อเป็นกำลังใจเฮ็ดคลิปให้พี่น้องเบิ่งแซ่บๆ อีกนะครับเนาะ ครับ เจอกันคลิปหน้าและคลิปต่อๆ ไปนะครับเด้อ ขอบคุณทุกกำลังใจที่แวะเข้ามารับชมพ่อใหญ่ซีฝรั่งเศสนะครับเนาะ บ้านน้อยๆ ฝากไว้ในอ้อมอกอ้อมใจพี่น้องด้วยนะครับ ขอคำว่าสวัสดี เจอกันคลิปหน้าครับผม